చిన్నపిల్లల కోసం భారత్లో తయారయ్యే కొన్ని దగ్గు సిరప్లతో జాగ్రత్తగా ఉండాలని ప్రపంచ ఆరోగ్య సంస్థ హెచ్చరించింది. పశ్చిమ ఆఫ్రికా దేశం గాంబియాలో 66 మంది చిన్నారుల మరణాలకు ఒక భారత కంపెనీ తయారు చేసిన దగ్గుమందులకు సంబంధం ఉండొచ్చని WHO తెలిపింది. ఈ దగ్గుమందుల వాడకం వల్ల పిల్లల్లో కిడ్నీ సమస్యలు తలెత్తి వారు చనిపోయి ఉండొచ్చని WHO వివరించింది. WHO ప్రస్తావించిన దగ్గుమందుల జాబితాలో ప్రోమెథాజైన్ ఓరల్ సొల్యూషన్, కోఫెక్సమెలిన్ బేబీ కాఫ్ సిరప్, మెకాఫ్ బేబీ కాఫ్ సిరప్, మ్యాగ్రిప్ ఎన్కోల్ సిరప్లు ఉన్నాయి. భారత్కు చెందిన మైడెన్ ఫార్మస్యూటికల్స్ ఈ కాఫ్ సిరప్లను తయారు చేసింది. వీటిని గాంబియాలో పిల్లలకు వాడినట్లు గుర్తించారు. అనధికార మార్కెట్ల ద్వారా ఇవి అక్కడకు చేరి ఉండొచ్చని WHO తమ వెబ్సైట్లో పేర్కొంది. ఈ సిరప్లు వాడితే పిల్లల్లో తీవ్రమైన కిడ్నీ సమస్యలు లేదా ఒక్కోసారి చనిపోవచ్చని WHO హెచ్చరించింది. గత జులైలో 5 ఏళ్లలోపు పిల్లల్లో కిడ్నీ వ్యాధుల కేసులు పెరిగినట్లు గాంబియా అధికారులు వెల్లడించారు. ఆ తర్వాత WHO ఈ హెచ్చరికలు జారీ చేసింది. ఈ కాఫ్ సిరప్ల నమూనాలపై పరిశోధన చేపట్టారు. వీటిలో డైఇథైలిన్ గ్లైకాల్, ఇథైలిన్ గ్లైకాల్ లాంటి కాలుష్య కారకాల స్థాయి పరిమితికి మించి ఉన్నట్లు WHO వెల్లడించింది. ఆ సమ్మేళనాలు విషపూరితమైనవని చెప్పింది. WHO హెచ్చరికలను బట్టి ఈ కాఫ్ సిరప్లు వాడినప్పుడు చిన్నపిల్లల్లో కడుపు నొప్పి, వాంతులు, డయేరియా, మూత్రం పోయడంలో ఇబ్బంది, తలనొప్పి, కిడ్నీ సమస్యలు రావచ్చు. ఒక్కోసారి ప్రాణాల మీదకు రావచ్చని WHO హెచ్చరించింది. గత నెలలో గాంబియాలో 10ల సంఖ్యలో చిన్నారులు చనిపోయారని స్థానిక ఆరోగ్య అధికారులు చెప్పారు. ఈ కాఫ్ సిరప్లను గాంబియాకు మాత్రమే సరఫరా చేస్తుంటారని భారత్లోని ఔషధ ప్రాధికార సంస్థ చెప్పిందని WHO తెలిపింది. అయితే ఈ కలుషిత సమ్మేళనాలను దేశీయంగా అందుబాటులో ఉంచడంతో పాటు ఎగుమతులు కూడా చేసి ఉండొచ్చని ప్రపంచ ఆరోగ్య సంస్థ ఆందోళన వ్యక్తం చేసింది. ఈ విషయంపై మైడెన్ ఫార్మస్యూటికల్స్ ను BBC సంప్రదించింది. పిల్లల మరణాలకు తాము తయారు చేసిన దగ్గుమందులతో సంబంధం ఉన్నట్లు ధృవీకరించే ఆధారాలను WHO ఇంకా తమకివ్వలేదని మైడెన్కు చెందిన భారత్ అధికారులు BBCకి చెప్పారు.